Hello guys, welcome back to my channel. I'm Jeevan Tamai and in this video, we're going to be reacting to Thorntype, the series special episode 12.5, the wedding special, okay? So, if you're watching this on YouTube, I don't think I'd be put in, I would have to check, okay? So, if it gets blocked or something like that, then I'm gonna have to put it without anything on. But yeah, I cannot put it clearly like I can put it on Patreon. It would be definitely be blurred out or blocked by stickers, some stickers. So if you're watching this on YouTube, you guys can find the full thing without any stickers on, without any cuts, nothing, on my Patreon. It's in the lowest tier available. I guess it's available on first level itself. The special episodes and Hello Stranger, all of them, I provided that on the first level, which is, I guess, $2 a month. So yeah, if you guys want to see that, no pressure, you guys can go and check it out, okay? If you don't want to see, you guys can enjoy here. So yeah, it's been quite hectic, okay? I guess it's been like around a month since the Thorntype the series season 2 finished, and I have been trying to react to this one, but I have been very busy. I've been very busy, especially this week. I finally got some time, but this week has been the most busiest, okay, in the past month, because I have a farewell coming up this Saturday, a farewell to the seniors, and I'm doing 3 things, okay? I'm hosting, I'm singing, and I'm dancing as well. I'm juggling between a lot of things. If you're watching this, I think you've already known that it's gonna be part one. I'm gonna be recording half portion of this today and half portion, and I guess after 2-3 days or whenever I get time, because I would definitely not be able to do this, all of this today. So that's why I'm dividing it in 2 parts. Without any delay, let's get into this video. But before that, if you're new to this channel, please hit subscribe and turn notifications on. If you have any recommendation, in the comment section, and do not forget to follow me on my Instagram, Twitter, TikTok, Facebook page. Everything link is in the description below. If you guys want to be featured on shout out of the week, all you're gonna have to do is follow me on my Instagram and comment on one of my recent posts, and I'm gonna be choosing one of you guys, and I'm gonna give you a shout out on my community tab and on one of my Sunday videos, okay? And if you guys want to check out my Patreon, I'm doing a lot of shows. Actually, I'm doing History 3 Makeout Days Count, I'm doing Color Rush, I'm doing Dark Blickies, I'm doing So Does the Series. Color Rush is gonna finish in a week or a 2. So after that, I'm also gonna start We Best For You Number 1 or something like that. If you guys want to check that all of them out, you guys can find out, and my Patreon link is in the description below. Now without any delay, let's get into this reaction. Oh God. Oh, they're recapping and everything, whatever happened. I was like, damn, I feel like I've seen this before. แต่งงานกันได้ป่ะวะไทยไม่อยากกล้าไปพบกับมึงน่ะมึงอย่ามึงงี่เง่าน่ะ ทานกูกับมึงอะอยู่ด้วยกันแบบนี้ก็มีความสุขดีแล้วเนาะมันก็ให้งานแต่งอะกูไม่ได้ใจร้อนหรอกไทยกูร้อนใจมึงช่วยสวมแหวนแต่งงานของเราได้ไหมไอ้ทานมึงว่ามึงจะโรแมนติกกับกูแบบนี้ไม่ได้นะแค่ไหนวะแต่งงานกันแล้วHave you seen this? I feel like I've seen this maybe. I'm just confused right now.
Oh fuck. It's been a while I haven't gotten, you know, close to someone, so yeah, thank you for making me feel that, making me think about it. Oh my gosh. Nipples, armpits. He's still wearing that cap. Oh god. Oh my god, are we going for the nipple? Okay, he didn't. I wanted a nipple kiss, okay? But okay. I don't think we've seen this. Yeah, they didn't show us this. Oh my gosh. Oh god, I'm seeing girls' armpits. Oh my god. Look at his chest. What is this? I mean, when they get so close, you know, with each other and they had this urge to have... Obviously, if you get close to someone, then you might want to have sex, right? How did they cool them off? How did they? Did they go to washroom and jerk off? Or what? Just curious, okay? Oh, come on. We wanted to see the whole fucking scene. Come on, I don't want to see that lamp.7 weeks before the wedding. ก็ไม่รู้ว่าจะเริ่มยังไงนะครับทุกคนแต่ตอนนี้ผมมีความสุขมากเลยครับผมก็เลยอยากจะบันทึกเรื่องราวอันนี้เอาไว้ครับแล้วก็ต้องยังไงต่อนะมึงถ่ายอะไรของมึงเนี่ยนี่ครับทุกคนคนนี้ครับนี่เลยครับคนนี้คือคู่ชีวิตของผมครับยาวเลยครับไม่ถ่ายก็ไม่ถ่ายปิดเองไม่เอาก็ไม่เอาพอดีกล้องมันเย็นแค่กูเพิ่งได้มาใหม่อ่ะโอเคแล้วสรุปเด็กยะมึงถ่ายอะไรอยู่เมื่อกี้เหรอกูกำลังถ่ายเรื่องราวก่อนวันแต่งงานของเราไงIt was 7 weeks before the wedding, right? So yeah, they have like two months. ด่ากูมาเลยกูยอมให้มึงด่าเพราะตอนนี้กูเป็นผู้ชายที่มีความสุขที่สุดในโลกเลยFor the wedding. Thai. ถ้าแต่งงานมาแล้วอ่ะมึงดูกูเลยปะไหนมึงทำอะไรของมึงเนี่ยเดี๋ยวตอนกูกับมึงดูอ่ะจะถ่ายในแองไว้อ่ะพร้อมไหมทุกคนตอนนี้ผมกับไทยเนี่ยกำลั
ราจะดูการแต่งงานกันครับหลังจากที่เราสองคนช่วยกันเรื่องตั้งหลายเดือนนะมือคนเดียวไม่ใช่เราอ่ะงั้นเดี๋ยวเรามาดูกันเลยดีกว่าครับว่าจะเป็นยังไงไอ้ทานเป็นเนี่ยนี่เหมือนกันการแต่งงานอ่ะมึงต้องดูกับกูไม่ใช่ดูไอ้กล้อง Well, true that มึงยิ้มอะไรเปล่าครับกูแค่เห็นว่าHow would it sound like, you know, wife, literal, in like literal translation? Asshole husband. Tara, do what? You are, sir.Any, you know, confusion? What? They should have given techno to love someone, right? Because I guess everyone's got a partner and not techno. Even Champ got someone. Well, you better. ดอกไม้สวยจังเลยครับThis makes you want to marry as well, but I ain't marrying that soon. I don't think I'm marrying at least for next 10-15 years. 4 weeks before the wedding.Do they want to take the take that risk? Okay. ไว้ใจมึงมากสุดแล้วแน่นอนครับผมร้านของเองคุณภาพดีร้านกูโอเคลืมตัวขอโทษทีกูต้องเป็นคนพูดก็แน่นอนดิวะเรื่องอาหารน่ะไว้ใจกูได้เสมอเว้ยถึงกูจะซื้อไม่ถึงบางเรื่องแต่เรื่องการกินไม่แพ้ใครแน่นอน But it's not about eating. ใจกูได้
งั้นกูขอกินด้วยแล้วกันนะทำเสร็จไหมถึงกินเนาะเสื้อครับกูเลยไม่อยากจะเชื่อเลยว่าจะเห็นพวกมึง2คนในวันนี้วันที่พวกมึง2คนวิ่งวุ่นกันเรื่องงานแต่งเนี่ยเออแล้วสรุปแล้วอ่ะจัดเป็นงานเล็กๆใช่ป่ะเชิญแต่คนสนิทอ่ะกูครับสนิทใช่อ่ะแน่นอนครับผมขนาดนี้พี่แม่ซื้อไม่ค่อยทำอะไรเยอะหรอกเรื่องนู่นอะไรของมึงไงท้ายกูอ่ะเพื่อนมึงและงานเนี้ยนะกูยืมฝั่งเพื่อนเจ้าสาวแล้วครับอ๋อนายวิสกี้เหรอแล้วเพื่อนเจ้าสาวกูว่าเจ้าบ่าวเหมือนกันเว้ยมือหรือตีนเนี่ยใช่ไหม Oh, he called him bridesman. He's a groom. Yeah, let's not generalize right there, right? ถ้าอนาคตอะพวกมึงสองคนรับเด็กมาเลี้ยงนะมึงอย่าตบหัวกูอย่างนี้ให้หลานเห็นเว้ยกูอายหลานมันโดนแน่ก็มาดีครับเฮ้ยไอ้พวกมึงเดี๋ยวกูไปก่อนนะมาไหนวะนี่ก็ร้านมึงไม่ใช่หรอก็พวกมึงอะมาสายจริงๆกูอะนัดหมอไว้กูไปแล้วกูไม่อยากให้หมอรอนานไปละตาโชคดีมีความสุขนะตาฮัลโหลหมอฮัลโหลหมอวะหมอวะแซวโลปากลงของคนนั้นอะYou know everything, sir, right? Because minding someone else's business than your own is your thing. ไม่รู้เลยแต่ถ้าเกิดพวกมึงสองคนอะไปมากินข้าวที่ร้านนี้บ่อยๆอะมึงก็จะเห็นหมอหล่อๆในอัตตานะเออที่มาช่วยรับออเดอร์แล้วก็มาช่วยนั่งอยู่ตรงแคชเชียร์ฉันผมแมวมึงทำไมไม่รู้เลยไม่รู้นะนี่คุณตั้งไปหรอรู้อย่างนี้เลยมันมีความสุขก็ดีแล้วไหมเออมันมีความสุขมันก็ดีอยู่แล้วไง When you When will you be happy พวกมึงสองคนจะไปดูสถานที่แต่งงานกันต่อเลยปะมึงจะไปด้วยอ่ะไม่ไปโอ้โหมึงดูแดดด้วยอีกนิดนึงเขาตายแล้วมึงถามทำไมถามไม่ได้หรอเออเอาน่ะเดี๋ยวมึงถ่ายรูปมาให้กูดูด้วยนะโอเคป่ะไม่เอาอ่ะเอ้าไม่เห็นกันนะมึงก็ไปด้วยกันดิไม่เอาวันร้อนกูมีคนรักข้างหลังร้านพอดีเลยอ่ะถ่ายมาให้กูดูด้วยส่งมาในไลน์กรุ๊ปนะจ๊ะไปละมึงเหงื่อเต็มเลย Oh god there you go เราดูแย่ขนาดนั้นเลยเหรอเฮ้ยไม่ได้หมายความว่าแบบนั้น Oh god they are so damn cheesy right น่ารักอยู่แล้ว I don't think like they are a cup of everyone's tea เรารีบไปกันเถอะต้องรีบไปซื้อของด้วยโอเคเซิร์ฟงั้นขอบคุณหมอมากนะที่เป็นคนช่วยมาลองชิมอาหารโอ้ they holding hands งั้นแต่ท้ายทั้งทีกูอยากทำให้เต็มที่so are they officially a couple เราเต็มใจWay too many couples, right, this year? Sponsor? Is that a candy? Play. One more, Andy.เออแล้วมึงไม่กินเองเหรอก็กวนหนังสืออยู่อ่ะโอ้ god oh my god oh god the way they are being so childish is way too but you know when you're in love you actually become childishin front of a loved one. Talking from experience. Just
2 weeks before the wedding. นี่ครับทุกคนโลเคชั่นที่เราจะใช้ในการแต่งงานครับสวยไหมครับเนี่ยผมว่าสวยมากเลยนะเพราะว่าบ้านหลังนี้จะเป็นบ้านที่ผมกับไทจะมาอยู่หลังแต่งงานกันครับผมก็กว่าจะปลูกบ้านได้อะเจ้าสาวของเราเนี่ยโมโหหลายรอบเลยกูก็จะบ่าวเธอนี่ครับนี่มีเจ้าบ่าวโกรธครับชานมึงเลิกคุยกับกล้องแล้วมาคุยกูก่อนได้ปะทำไมมึงหึงกล้องเหรอเออกูหึงพอใจมึงยังอ่ะฝนก็จะตกแล้วเนี่ยเดี๋ยวต้องไปดูเฟอร์นิเจอร์เข้าบ้านอีกกูไม่ไปแล้วอะไรของมึงอีกเนี่ยกูอยากกลับบ้านไปอาบน้ำแล้วกูจะบอกว่าผมดีใจนะที่เราจะได้แต่งงานกันแล้วอ่ะเออกูรู้แล้วมึงดีใจแล้วมึงไม่ดีใจบ้างหรอถ้ากูไม่ดีใจอ่ะกูไม่มาดูทุกอย่างกับมึงแบบนี้หรอกมีความสุขที่สุดเลยนะWe've gotten so many close moments in wedding special episode, right? I mean, it's called special for a reason, and we get that. His hair is coming up to here. I'm sorry for noticing those things. Hey, Anja. So they bought a new house. Hot, mad, เลยครับ โถ ก็ไปสักเที่ยง จะไม่ร้อนได้ไงล่ะคะแต่ไม่น่าล่ะพี่ไทกลับมาก็กระโดดลงสระก่อนเลยโอ้ยไอเนี่ยมันอยากว่ายน้ำมาหลายวันแล้วแล้วเราอะไม่ไปไหนวันเนี้ยแต่เดี๋ยวเย็นๆมีนัดลองชุดค่ะเอาสวยๆเลยนะแล้วพี่ฝากพ่อไทด้วยนะงานเนี้ยจะรอดไม่รอดอะOh yes, did they? I don't think they took the permission. The, we haven't seen, you know, taking permission for the wedding to their parents. ย่าทำอะไรคะเนี่ยไหนว่าจะไปตอน4โมงไงพี่ยังไม่ได้เปลี่ยนชุดเลยก็ทันย่านึกขึ้นได้ว่ากินขนมนี่นะพี่ทอนพี่ทอนอ่ะรอแล้วเราไปกินขนมกันแล้วค่อยไปลองชุดกันนะแต่งานพี่เสร็จแล้วนะคะขอ20นาทีไม่ได้เหรอไม่ได้ค่ะเอาไว้ค่อยกลับมาทำนะคะไปเร็วค่ะเราต้องรีบไปรับแม่กับแดดแล้วทานกับไทอะคะโหพี่ฮอนยังไม่เลิกพูดอีกเหรอไปเร็วค่ะโอเคโอเคโอเคThat's why Tanya took it, Thorne out of the house because they wanted to give. I was like, why? Oh God. Okay. Okay. Oh my gosh. What is happening?
What is happening? Is he not wearing anything? He definitely likes what he sees, right? Oh. I thought he was not wearing anything and he's wearing this big shorts. Okay, we're getting some steamy scenes. I know it. I so know it already. What do you think is too hot? มึงร้อนแล้วมึงมาจับเอวกูทำไมไอ้ทานคนเต็มบ้านแล้วถ้าเกิดว่าไม่มีใครอยู่บ้านแล้วมึงหมายความว่าไง No one's home กูให้ทันญาติการทุกอย่างไหมตอนนี้ที่บ้านแค่เราสองคนไปไปI can barely breathe. How can they fucking kiss under the water? Oh.I want to see the pants if they are like, you know, horn, like they have a boner. Oh my fucking lord. Their nipples are hard.Their nipples are hard. Oh God. You know, they just keep us wanting us more and more and more. You're going to lay it off. You're going to lay it off. You're going to lay it off.ตื่นมาตีสี่อ่ะมันน่ะตีห้าตื่นมาเต้นน่ะจะนอนมึงดีมั้ยโอ้ยอะไรวะปกติกูซ้อมขนาดนี้อ่ะมึงอย่าร้ายกูออกเลยนะมึงซ้อมกูไม่ว่านะเว้ยแต่มึงร้องมาเห็นได้ไงตอนกินข้าวตอนอาบน้ำกูต้องไปคอยไขของมึงดีกูป่ะแล้วมาร้องเพลงอะไรของมึงโอ้กูไม่ร้องแล้วหรอกกูอะไรของมึงเนี่ยกูไม่ร้องแล้วผลก่อนมึงก็พูดอย่างเงี้ยกูไม่เชื่อมึงแล้วOh my God, he kicked him out of the house. That's rude. Oh, he's gonna go at their house.God, that sound. ไม่เป็นไรนะ
ครับพี่ซอกูว่าเนี่ยมันไม่เกี่ยวกับเรื่องชอบหรือไม่ชอบนะครับกูว่ามันเกี่ยวกับเรื่องมารยาทของคนที่อยู่ร่วมกันต่างหากใช่ไหมล่ะครับก็ทำพี่ซอไม่มากหน้าตอนตีสี่เต้นตอนตีห้าแถมยังร้องเพลงตอนกินข้าวอาบน้ำแล้วก็นั่งขี้ขี้ขุยก็คงไม่ไล่พี่ซอออกมาไม่เป็นไรนะครับพี่ซอพี่ซอจะร้องเพลงไปอาบน้ำไปพูก็ไม่กดพี่หรอกI would be mad, okay? I would not say that. I would go to a hotel room. Gan, ไม่ได้นะ เอาซออยู่นี่เหรอวะ หูย มานี่เลยLucky Star? What happened to him? I bet he has gone into some kind of trouble. บอกกูซื้อไง ถูกเยอะนะเว้ย กูเนี่ย มันนึกขึ้นได้ว่าตั้งแต่มึงกลับมาอยู่กับกูเนี่ยกูถูกหลายงวดมากเลยอ่ะดังนั้นมึงต้องอยู่กับกูเพราะว่ากูเนี่ยอยากเป็นเศรษฐีนี่มึงเห็นกูเป็นตัวเงินตัวทองเหรอครับเฮ้ยพี่ขอรูปแมทคืนนะเพราะว่าพี่จะเอามันเนี่ยไปขูดเลขเชื่อท่านหลงหลับไปตัวต้องโชคไปครับสวัสดีครับเจอกันโอ้หึเขาเข้ามาในห้องเราได้ยังไงโห you forgot to lock the door กูว่าผู้น่าจะลืมปิดประตูนะครับคุณกันผิดแล้วนะก็พูดเลยน้องฝ่ายนี่มาอย่าลืมดิไม่มาไม่ได้วะทำไมไม่บอกธัญญาธัญญาก็ไม่รู้หรอกไม่ได้ดิก็มึงนั่นแหละมาติเสธคอเจ้าสาวของแม่กูโอ้ god bridal package แต่ถ้ามึงไม่ใช้เองนะธัญญาจัดทีมมาดูแลมึงเลยจะเอาไหมมึงจะทำอะไรมึงก็ทำเลยช่วยกูซะหน่อยธัญญาทั้งหาน้องเขาบอกว่าเราสองคนน่ะแก่แล้วรู้เปล่าโอ้ดูแลตัวเองบ้างเนี่ยได้แล้วเนี่ยแป๊บนึงนะทำไรอ่ะสวัสดีครับทุกคนตอนนี้เราสองคนเนี่ยอยู่ในขั้นตอนการเตรียมแต่งงานครับขั้นตอนบ้าอะไรดูหน้าก็เตรียมหน้านี่แหละไทยอืมปูอ่ะวันที่แต่งงานอ่ะกูอยากบอกที่สุดในสายตามึงอ่ะมึงเองก็เหมือนกันกูอยากให้มึงอ่ะหล่อที่สุดในสายตากูเหมือนกันนะโอ้ยอะไรเนี่ยกูขอโทษก็อยู่ดีมึงก็จริงจังนี่หว่าวะไม่พูดละโอ้ยทานOh, you need to put it for some minutes, right? 15 minutes. If you guys have seen my vlog, I did that too, right? My sister told me to do it, and I did it, and I needed to put it for 15 minutes. If you guys haven't watched my vlog, I guess it would be on my homepage, on my vlog section. That was my birthday vlog.
You can kiss it any day. Not just kiss, you can fuck him. Very well. Didn't they just have sex in the afternoon? God, they are... Oh God. Oh my God. What? Tara and Tiwa. So it is the wedding day? I'll be excited on my wedding day as well. I don't think I would sleep. As soon as, you know, my eyes would open, I would just wake up. I can't sleep. I don't know who I'll marry. This is making me think about my wedding day. Am I serious? Oh, he's gonna record too. Is that a camera? What kind of camera is that? Oh, they're wearing matching whatever it that is. What do you call that? Night dress? Night suit? Breakfast. Oh, look at those. I mean, I'm not a fan of a sweet, but I would like to eat that. I don't know if you're a prince or a prince. แต่ถ้าไอ้หน้าฝรั่งนั่นน่ะดูแลลูกชายผมไม่ดีผมไม่เอามันไว้แน่ๆครับผมจะบอกลูกชายผมให้นะครับฝรั่งเฟสโอ้ God chill down sir อย่ามาดูถูกกันนะเห็นผมแบบเนี้ยผมก็รักลูกผมดูแลลูกชายผมเป็นอย่างดีถ้ามันได้คู่ชีวิตเนี่ยมันต้องได้คนดีๆที่ดูแลมันได้ผมมั่นใจว่าทานเนี่ยเป็นคนที่ดีและพร้อมที่จะดูแลไทป์ครับดีที่สุดมันต้องสวัสดีค่ะคุณลุงว้าววันนี้หล่อมากเลยนะคะแหมหนูทัญญามาพอดีเลยลูกนี่ลุงกำลังคุยถึงพี่ชายหนูอยู่เลยมันเป็นคนดีมากเลยนะเหมาะสมกันกับลูก Oh my god it changed ใครมาในงานนี้ทุกคนบอกว่าเหมาะสมกันกับติดทองใบหยกเลยเห็นด้วยครับนี่คะเหมาะสมที่สุดเลย
ด้วยเหมาะสมกันที่สุดเลยลุงเห็นด้วย Oh god this is so awkward Oh god so fake loves ขอโทษแทนพ่อเจ้าไทยด้วยนะคะเขาเป็นคนอย่างนี้แล้วค่ะฟอร์มจัดค่ะแต่จริงๆเนี่ยเขาดีใจนะคะที่ทานกับไทยจะได้แต่งงานกันนี่นะคะจริงเหรอคะค่ะแต่ว่าเขาดีใจขนาดถึงไปบอกประสานบ้านแปดบ้านเลยค่ะโอ้ยไม่เป็นไรเลยค่ะแค่พวกพี่ๆเอ็นดูเจ้าคนกลางเนี่ยพวกเราก็ดีใจแล้วค่ะแต่จะเหนื่อยหน่อยนะคะเพราะนั่นน่ะเล่นแง่เหมือนกันค่ะโอ้ยเล่นแง่ดีแล้วค่ะ so damn pretty look at the dress oh god ผมว่าสีสันจะเยอะไปนะครับแค่นี้กลับบ้านมาแต่ละรอบนะครับสภาพปังไทยทุกทีเลยโอ้ยพี่ทอนพูดอย่างนี้ได้ยังไงลูกเรื่องจริงค่ะพูดไปเถอะลูกคราวที่แล้วอ่ะที่เจ้าทายมาที่บ้านอ่ะโอ้ยพ่อเจ้าไทยเนี่ยสารพัดที่ทำค่ะโอ้โหครั้งสุดท้ายเกือบจับโยนลงทะเลนะคะจริงเหรอคะจริงอุ้ยสงสัยต้องให้คุณแม่เล่าให้ฟังแล้วล่ะค่ะพ่อเจ้าไทยเนี่ยชอบแกล้งคือจริงๆเนี่ยเป็นคนรักลูกนะคะพอลูกมาบ้านอ่ะโอ้ตายประคบประหงมแต่ลูกไม่อยู่ค่ะไปกับเจ้าทานตลอดโกรธค่ะให้ทานพริกมั่งเจ้าทานน่ะโดนทานพริกทำนวดนี่นั่นโอ๊ยพ่อเขาได้ตัวแกล้งเลยแล้วเจ้าทายไปที่บ้านเป็นไงบ้างคะเป็นยังไงบ้างลูกเรียบร้อยดีค่ะฝากฝังด้วยเนาะได้เลยครับมาเมาอยู่ไม่หยุดเลยเห็นไหมคะAlright, so we're gonna be watching up to this part, for part one, because I need to go rush and do my assignments for tomorrow. So yeah, that was a reaction to part one. I hope you liked it. And yeah, again, I want to say that if you're watching this on YouTube, you guys can find the full thing on my Patreon as well. And yes, part two is gonna be up in like 4 or 5 days, I guess, because, you know, busy schedule and all of that. I would like to say sorry for that, but yeah, that's you guys are going to have to manage. I hope you guys would wait for that. So that's the reaction to Thorn Type, the series, Thorn Type 2, 7 Years of Love, special episode, the wedding special. I want to see the wedding so bad, okay? But yeah, that is going to be up for part 2. I hope you guys would wait for that. That's the reaction. If you liked it, please leave a like, leave a comment, and I'll meet you guys in the next video. Bye-bye.